各位观众大家好，欢迎大家再次回到来 N 与阿亮频道。我们今集继续跟大家分享邓碧云的戏剧人生。今一集呢，我们就主要跟大家讲一讲邓碧云她的演出作品，做过什么戏呢，还有做过什么粤剧呢。首先就讲一讲邓碧云的粤剧表演。邓碧云嗰个拿手，即系佢嗰啲开山粤剧啦，就包括有《信陵君》《摄符救赵》《红寡妇》《风流天子》《杨八妹招亲》《情真》《美人计》《望儿亭》同埋《三者下凡》等等。好，咁跟住咧就同大家分享邓碧云拍摄过嘅电影啦。1950年，《花王之女》《烽火送慈云》。1952年，《梁山伯再会祝英台》，咁就饰演祝英台。《新雷峰塔》饰演白素贞。1953年。生娘吴大养娘大饰演白冰梅，碧海狂争饰演飘红，花街红粉女饰演红粉女，张天师遇鬼迷，咁邓碧云就饰演阿彩，凤烛消残泪未干，咁就饰演周月梅，暴雨梨花。咁邓碧云就饰演郑秀明，艳女情癫贾玉郎。咁邓碧云就分饰两个角色，咁分别系仇维玉同埋仇宣娇。跟住系秦淮月下再生缘，邓碧云就饰演雪梅玲，雪艳玲。跟住就到1954年啦。咁1954年嘅作品咧，就包括《打破玉龙飞彩凤》，咁就饰演林以云；《患难夫妻》就饰演爱莲；《春满乾坤福满门》就饰演钱佩坤；《万里行诗》就饰演花凤仙；《红叶夫人》就饰演静霞。凤阁重开紫梅花，咁就饰演叶红梅。跟住就系假凤冤米，跟住就系金凤迎春，饰演黄金凤嘅角色。夜吊秋喜就饰演秋喜，多情自古空如恨就饰演陈慕贞，清庆红鱼。飞泪影就饰演桂玉娥，黄金万两就饰演黄婉然，红船鬼影，咁邓碧云就分饰两个角色，就系分别系沈素娟同埋方影雪，黑米养状元就饰演陆杰冰，新白金龙就饰演张玉良。重婚女饰演梁淑珍，娱乐升平饰演阮素娴，香消十二美人楼饰演贾桂兰，同埋夜祭金娇，咁就系饰演金娇嘅。跟住就1955年，咁首先就系菱花梦。咁邓碧云就饰演陈乐昌公主，跟住啊抬轿佬养新娘，饰演赵彩虹，跟住就卖油郎独占花灰，咁就饰演花灰女，三婶玉堂春就饰演玉堂春，望夫山上望夫归就饰演苗远征。
聯鳳換香巢，飾演任合演。紅寡婦咁就分析兩個角色嘅，咁分別就係黃三鳳同埋苗九齡。然之後就係鄰文墜與李春花，咁鄧碧雲就飾演李春花。跟住孤兒行就飾演二少奶，跟住鐘無艷，咁鄧碧雲就當然係鐘無艷啦。做人新抱就甚艱難，咁鄧碧雲就做阿張志雄個老婆。跟住係兒女私情，咁就飾演阿玉。妻娘金葉谷就飾演林夢仙。歌唱郎歸晚就飾演柳水芳，金絲蝴蝶飾演黃鋼仙，天降橫彩咁就分析兩個角色，分別係李少梅同埋李少梅嘅母親，跟住就係姣婆柯蟹就飾演杜月娥。跟住就係巢獅女飾演程子香，跟住狸貓換太子，咁就係飾演李神飛，跟住六月飛霜飾演朱蘭心，跟住就係咬碎靈芝，咁鄧碧雲就飾演陶三春，跟住就係趙五娘千里尋夫，咁鄧碧雲就當然係趙五娘啦。跟住就係癲婆尋仔，就飾演白鳳仙。咁跟住就1956年就多話多，相當多嘅作品啊。首先就係我愛薄幸郎，飾演韓雪梅；鐵嘴雞飾演鐵嘴雞容美。然之後係夜夜念盧嬌，飾演七步雲；跟住神經大姐昂姑爺，飾演鄧少雲；烈女報夫仇，飾演史玉蘭；跟住係假鳳虛戀，咁就分析兩個角色，就首先係周青梅，另外就反串做周青寶。跟住皇姑嫁何人，咁佢就做皇帝个妹碧云皇姑。然之后就系高君宝私探刑房，咁佢就饰演刘金鼎。三五佳期饰演金丽华。一榜三状元，奇人奇遇饰演院长太太。傻女搶新郎，咁就分析阿香同埋蘭芳。跟住阿桂枝告狀，飾演李桂枝。多情燕子歸就分析呢個韓小娟同埋雪禮。旦家妹告皇帝，咁佢就飾演戴體。著錯九扣爺鞋，咁佢就飾演李碧。跟住係方唐鏡三戲胭脂馬，咁佢就飾演胭脂馬胡艷娟。跟住就係陶三春困城，咁就係陶三春做。跟住就昆崙爐夜洞紅燒，咁佢就飾演紅燒。跟住係大鬧三門街，咁鄧碧雲就飾演史錦平。然之後係鬼俠，咁就分析兩個角色，宋玉嬌同埋文淑英。黃超君琵琶洞看王，咁就係做呢個黃超君。跟住就係薛丁山三戲范梨花，咁鄧碧雲就做范梨花。咁跟住就係狀元狀扁女狀元，咁鄧碧雲就飾演呢個任英。
然之后就是关公月下识貂蝉，咁就做貂蝉。跟住嫁坏老公生坏仔，咁就邓碧云饰演阿朱。跟住就杨八妹招亲，邓碧云就做杨八妹。跟住就柳文新抱岳家姑，邓碧云就做阿香。跟住就霸王鸡乸，咁邓碧云就饰演乸渣妹。跟住就系穆桂英三擒三纵杨宗保，邓碧云就做穆桂英。跟住就系吕布抢貂蝉，咁邓碧云就做貂蝉。跟住就乾隆王大闹万花楼，咁邓碧云就做夜夜红。跟住就傻大侠，咁就饰演呢个张丽芳。跟住就桃花女斗法，邓碧云就做桃花女。咁跟住就系乡下老寻仔，邓碧云就饰演陈素娟。好，今日同大家分享邓碧云嘅戏剧人生，分享到呢度又暂时唞一唞先。喜欢呢条片嘅朋友，请大家留言点赞。分享，亦都希望大家多多订阅我哋嘅阿 N 与阿 Lam 频道。我哋下条片继续同大家分享邓碧云嘅戏剧人生。好，拜拜。